আসসালামু আলাইকুম। আইজ একটু মুরগি রান্না গইজ্জুম। যেহেতু শুক্রবার, বাচ্চা অক্কলত্তু একটু ভালা লাগে শুক্রবারে ভালা মন্দ কিছু রান্না গইল্লে। বেশি ন, অল্প গরি রান্না গইজ্জুম দে। তো এই একটু আগে ম্যারিনেশন গরি রাইক্কি মশলা দিয়েরে। ইনশাল্লাহ সাথে থাহন। সরিষার তেল দি রান্না গইজ্জুম। আসলে বিরিয়ানি রাঁধি যে ন, মানে বাচ্চা অক্কলরে একটু এক এক দিন এক এক রকম স্বাদ দিবার চেষ্টা গরি যে, সব সময় মুরগি মাংস তো ছাড়া ন হায়। সব সময় আঁরা যে পরিমাণর, আঁরা মানে বিরিয়ানি শাক অইলে ন রাঁধি, এহন যেভাবে বিরিয়ানি রাঁধা যায়, এক সময় হয়তো বিরিয়ানি, আঁর আম্মা তারা হইতো, তোঁয়াল্লাই বা বিরিয়ানি রাইন্দুম না, কিছু ন হাইলে বিরিয়ানি রাইন্দুম না তোঁয়াল্লাই, মানে কিছু একটা হাইতাম ন হইলে। কারণ আঁরার ফোয়া অক্কলরে এই হতা হিন হইবার রাস্তাও নাই। কারণ আঁরাত্তে বিরিয়ানিগান বেশি গরা যায় ফোয়াছার লাই, ফোয়া অক্কলর আনন্দর লাই। যাক, শুক্রিয়া, ফোয়া অক্কলর চাহিদা মতো আল্লায় যে গরিবার তৌফিক দিগি গরি, ইয়ান আল্লার দরবারত কোটি কোটি শুকর। আধা প্যাকেট মতো ওই বিরিয়ানি মশলা দি ফেলাই, ফুল ন আর কি, মানে আঁই আরো কি কি ইউজ গইজ্জি, তিন ভাগর এক ভাগ মতো আর গিন দি আর কি। আসলে তার আম্মা তারা দেখতাম, আঁরা ছোট থাকতে মানে অনেক আলু কিনি রাইকতো, এই ফেলন বিচি, হাইস্যে বিচি, মানে শিম বিচি কিনি রাইকতো বর্ষা হালে হাইবার লাই। তো কিল্লা জানি আঁই আসলে বিচি জাতীয়গান খুব হম হাইত পারি। আর ফ্রিজর মধ্যে শুকনা বহুত ধরনর বিচি আছে। গত বছর আম্মা আইস্যে যে দি গেইয়ে, শিমের বিচি, ফেলন বিচি ভাঙ্গিও দি গেইয়ে, এনে কেঁচা শুকাইও দি গেইয়ে, কিন্তু আঁই হাই ন পারি। হাইস্যে জিনিস আঁই খুব হম হাইত পারি দে, মানে ইয়া ভুতরে আঁই আঁর সংসার জীবনত। এত্তে আম্মা রান্দিলেও হাই, শ্বশুর ঘরত রান্না গরি হাবাইও হাইও, কিন্তু এহন আঁই হাই ন পারি। রুচির পরিবর্তন হয়তো। আর আলু 100 টিঁয়ার আলু কিনিলে, মানে আলুগান ইদানিং আঁর ফোয়া অক্কলে বেশি হায়। আলু শেষ অই গিয়ে গই আঁর। তো এই হালিয়া চাই আলু কিনন ফরিবো, আজি আলু খুব হম দিত থাইক্কি। এক একজনর মা এক এক রকম গরি সংসারত আসলে মানে বরহত শিখাইয়ে দেহাইয়ে। আঁর আম্মা তারা এত্তে মানে ওই বর্ষা হালর লাই গরি রাইকতো। এহন আঁরা তো ওই ফেলন বিচি সনার ডাইলত্তুন, মানে ফেলন বিচি, শিমর বিচিত্তুন সনার ডাইল ইয়ান আঁর ফোয়া অক্কলে লাইক গরে বেশি, ইয়ানে রান্না গরা যায়। আর ইন তেমন একটা লাইক ন গরে আর কি। আচ্ছা, ইনশাল্লাহ চাই বিরিয়ানি অক হদ্দুর অইতে। আজি রান্না গইজ্জুম না, মানে একদম পাতলা, মানে বেশি ফানি ভুতর ভাত বয়াই দি, এত্তুন ছাঁকিয়ারে ভাত এরে দি ফেলাইম দে আর কি। তারফরে দমে বয়াই দিম, ইনশাল্লাহ চাই হইল অয়। তো এক মুঠ কাঁচামরিচ দি ফেলাই। ফোয়া অক্কলে অবশ্য কাঁচামরিচ ন হায়, আঁত্তে ভালা লাগে, যার হারনে দিই আর কি। এক এক সময় আসলে এক এক রকমের। তার আম্মা তারা আঁরারে এই মিষ্টি আলুরে মিডে দি যেরে হই টই দিয়েরে দিতো। এই মানে এক এক সমর এক এক রকম আর কি। আঁরার ফোয়া অক্কলে এহন এই পছন্দ গরে যে বিরিয়ানি, বার্গার, যতই আঁরা হই, আতিক্কে ফিডে, ডুঁই ফিডে, আফান্নি ফিডে, কিন্তু ফোয়া অক্কল কিন্তু খুশি ন। ফোয়া অক্কল খুশি যে burger, sandwich, chicken Sharma, মানে বিরিয়ানি। ইন এক সমত আঁরা ইয়া হয়তো গরির, কিন্তু এক সমত যাইয়েরে ইন ইতারার লাই স্মৃতি অইবো। হয়তো ইতারা গল্প গরিবো এক সমত, আম্মা দুপুরে চটপট গরি বিরিয়ানি রাঁধি দিয়ে, আঁরা নামাজ ফরি I high. হয়তো হইবো আম্মা একদিন রাতি এনে হঠাৎ প্রোগ্রাম ছাড়া আঁরারে বিরিয়ানি গরি দিয়ে। ইন আসলে ফোয়া অক্কলর লাই স্মৃতি অইয়েরে হতা হইবো একদিন, আঁরা হয়তো এহন গরির। আর ভাত ফুডা অবশ্য এহনো 50% অইয়ে, আর 20% অইলে আঁই মানে দি দিয়ুম, আর একটু হম ফরিবো। এত বেশি চাল শুদ্ধ দিলে আবার সমস্যা। তে এহন মানে ভাত যতটুকু ফুট্টি দি ফেলাইয়ুম। তে এহন ভাত মানে ঢাকনা দি ইয়া গরি দিয়ুম, এই বাফত দি দিম দমে, হ মিনিট লাগে চাই এল্লা দিলে। তো বিসমিল্লাহ গরি চাই হতটুকু অইয়ে, মাশাআল্লাহ, যতটুকু ধারণা তো অই গেইয়ে। মানে ভাত যেন একটু হম সিদ্ধ দি ফুরি গেইয়ে। আলহামদুলিল্লাহ। যাক, ফোয়ালর খুশি অইয়ে দে, আবি জাবি রাইন্দুম, তারফরে লরহারে লরহারে যা হাইয়ুম, আরগিন মানে আফারে দি ফেলাইয়ুম, তাত্তুন বেটার যে ফোয়ালে যিয়ান হাই রাঁধন। আঁত্তু আসলে মানে আজি বিরিয়ানি রান্ধি যে না, মানে যেন্দন পরশু রান্না গইজ্জি যে, কালি একটু chicken fried rice গইজ্জিলাম। চিকেন রান্ধি, চিকেন আর হত রান্না দেহাই ইমান ন দিয়ে তাল্লাই। কিন্তু হতই দে সবজি টবজি রাঁধিলে আঁত্তু হেল্লে গায়ে সেশন ফরে। যার হারনে রান্না তেমন একটা প্রত্যেক দিন ন থাকে আর কি রান্না। ওই মুরগি রাঁধিলে অর্ধেক ইতারা তিন বেলা হাইত্তারে ফোয়ালে। যাক, মাশাআল্লাহ। তো হতে যে শশা টশা কিচ্ছু নাই। বাইর অইলে ন ফাই ন, হনো হারনে কিনি ন ফারি, বা আরেক রোডদি চলি আই। এভাবে আজ বউত হত দিন ধরি শশা কিনি ন ফারি, হদিন যে ন ফাই। বিসমিল্লাহি আলা বরকতিল্লাহ। ছোডো ওরে বাড়ি দি। মেজো বলে এহন হাইতো ন। আজি বেশি আলু হম দি, নাই যে আলু এতাল্লাই। এই নিতু, আসো না। তো আসসালামু আলাইকুম, অনরও বাচ্চা অলরে যিয়ান হাই এনে রাঁধি দিয়ুন। আঁরা যিন পছন্দ গরি, তো বাচ্চা অলে পছন্দ গইত্তো ন। তো এই বেকে রাঁধিয়েরে হাবাইবেন, like, comment, share গরিবেন। আর যারা ইউটিউব চাইবেন, তারা সাবস্ক্রাইব গরি দিবেন। ওকে, আসসালামু আলাইকুম।